우리 아이가 매일 물고 빠는 장난감이 온갖 전염병의 온상이라는 사실 알고 계시나요? 99.999% 살균력으로 생활환경 속 유해균을 박살내주는 꿀템을 가지고 왔습니다. 바로 숯바른 제로 클리너입니다. 매일 사용하는 장난감, 인형, 유모차, 카시트, 아기띠, 소파, 침구류, 자동차 등등 우리 아이가 사용하는 육아용품 모든 곳에 사용이 가능합니다. 숯바른 제로 클리너 어떻게 사용하면 되냐고요? 우리 아이 장난감, 용품 등이 칙칙 분무하고 20초 후에 마른 헝겊으로 닦고 말리면 끝! 더 대박인 건 자연에서 추출한 성분에 전성분 EWG 안전등급, 유해 성분이 하나도 안 나왔다는 점입니다. 우리 아이들에게 깨끗하고 안전한 생활 환경을 만들어주기 위해 숯바른 제로 클리너 꼭 사용하시길 바랍니다.